นี่ก็มาพบพ้อกับอีสานบ้านดุงกับยาย เขามาเบิ่งเห็ดตอนเที่ยงๆ พี่น้องมื้อนี้ มาเบิ่งว่าสิได้บ่ เช้าเก็บเมือก็บ่ทันได้ใหญ่ ก็เลยเที่ยงก็เลยเข้ามาอีก ว่าหาบ่ทันได้ทั่ว มาลุ้นเบิ่งว่าพี่น้องว่ายายสิได้เห็ดอีกบ่ ออกเดือนกุมภาพันธ์ปี 65 คือเก่านั่นล่ะพี่น้อง เดือนกุมภาพันธ์ ปีกายนี่ออกเดือนมีนาคม ปีนี้ออกเดือนกุมภา หากตื่นๆ โอ้ เห็ดจั่งใด๋มาโพดมาโพแท้ โอ้ย พี่น้อง เห็ด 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 พุ้นน่ะ เห็ดจั่งใด๋มาโพดแท้ น่ะ ดอก มาเก็บเห็ดของเที่ยงของมื้อนี่ก็คือสิได้ส่ำนี้ล่ะพี่น้อง บ่เต็มตาซ้ำ ดอกน้อยหลายโพด ยายบ่ได้เก็บเอา คันสิเก็บเอามันก็เสียดาย มื้อนี้ยายก็ขอจบคลิปเท่านี้เด้อ เข้าบ้านหาหลานก่อนบัดนี้ หลานก็คือสินอนตื่นแล้วล่ะ ฝากเพื่อนบ้านไว้ ฝากกดไลค์กดแชร์กดติดตามให้ยายนำเด้อ คันมักคลิปนี้จั่งใด มื้ออื่นยายก็สิมาเก็บเห็ดให้เบิ่งคือเก่าน่ะ เห็ดดอกน้อยหลาย ยังหลายอยู่